ค่ะ พี่น้อง มื้อนี้สาวนุชสิพามาห่อคำหมากคำพลูนะคะ สำหรับเตรียมบุญเดือนเก้า ข้าวประดับดินของเฮานะคะ ห่อหมากห่อพลูก็จะประกอบด้วยพลูนะคะ พลูที่เฮาพันไว้เรียบร้อย แล้วก็หมากที่เฮาปะนะคะ ยาสูบ เอาน้องน้ำเอาสีเสียดมาเลยลูก ยาสูบแล้วก็สีเสียด สีเสียด ให้พี่น้ำยกมาลูก กำมาสักหน่อยหนึ่ง กำมาหน่อยหนึ่ง ใส่ตรงนี้ไว้ กำลงมาใส่ตรงนี้ไว้ โอเคค่ะ อันนี้ก็สีเสียดเฮานะคะ คุณยายบอกว่า โอ้ย จะแม่นปาดใหญ่ ยังผู้เฒ่าผียังสิหย่ำนะคะ แล้วก็ใส่ไม้กัดนะคะ ทางมะพร้าวเฮานะคะ ขั้นตอนนะคะ ก็หมากหนึ่ง กอกยาหนึ่งนะคะ กอกยาหนึ่ง พลูหนึ่งนะคะ คำพลูนะคะ แล้วก็สีเสียดหนึ่งนะคะ ห่อนะคะ แล้วก็ห่อข้างใต้ก่อนนะคะ ห่อเป็นกลวยๆ จังซี้นะคะ แล้วก็กัด เป็นหยังคือใส่ไม้กัด ไม้กัดมันจะ พอใบตองเหี่ยวไปมันจะบ่หลุดนะคะ เคยใส่แม็กแล้วนะคะ พอแม็ก ใบตองมันเหี่ยวมันก็จะหลุดนะคะ กัดนะคะ ตัวนี้ก็ให้มันเป็นกลวยๆ จังซี้ เฮาก็กดลงนะคะ เพื่อให้มันปุ้งๆ แหลมๆ กด เห็นบ่ มันจะเป็นแหลมๆ จังซี้นะคะ สำหรับคำหมากนะคะ ก็ใส่เก้านะคะ เก้าอันคือกันนะคะ ชุดหนึ่งจะเก้าอันนะคะ ขนมข้าวต้มก็สิเก้าอัน ก็จะได้สวยๆ อย่างนี้นะคะ อุ้ย เบิ่งหลานฉัน หลานขำข้างเบิ่งนะคะ เดี๋ยวจะสอนหลานเฮ็ดนะคะ เพิ่นขำข้างเบิ่ง อ่ะ เด็กๆ ลองทำดู อ่ะ พี่นุ่นหนึ่งอัน พี่น้ำหนึ่งอันนะคะ อ้าว อันแรกทำยังไงคะลูก ใส่หมาก อ่ะ ใส่ยาสูบ อ่ะ ใส่พลู ใส่พลู ใส่สีเสียดนะคะ สีเสียดใหญ่แฮงนะคะ เฮ็ดทางใต้ก่อนเด้อลูกเด้อ เอาทางใต้มาเฮ็ดจังซี้ก่อน เฮ็ดเป็นกลวยๆ ก่อนนะคะลูก จับอย่างนี้สิลูก เนี่ย จับ พี่นุ่นวางทางยาวของใบตองลูก หมายถึงว่าพวกยากอกยาน่ะ ให้สร้างทางยาวของใบตองให้ลูก หนูวางทางขวางเลยลูก เออ นั่นล่ะ นั่นล่ะ เออ เอาก้นมาใส่กันก่อน เอาก้นมาใส่กัน เอาก้น ทางไหนก้น ก้นใบตองนะลูก เออ นั่นแหละ เออ ทบใส่กันก่อน นั่นล่ะค่ะ ทบใส่กันนะคะ ก็สิเป็นแหลมๆ จังซี้ เออ นั่นแหละ อันนี้ลูก อ่ะ แนวกัด ให้ดูน้องนุ่นทำนะคะ พี่นุ่นกำลังทำ กัดค่ะลูก เออ นี่ทีนี้หัวมันตบใส่กันลูก เว้ย กล้องป้าหัน หัวมัน นั่นแหละลูก ถูกแล้วค่ะ เออ ไหนพี่นุ่น ไหน เป็นแหลมๆ ไหม เออ แบบนั้นแหละลูก โอเคค่ะ ได้ ได้ ใส่ไม้กัด พี่น้ำได้ไหมคะ เออ นั่น ทีนี้ได้แล้ว ก้นได้แล้ว ที่หัวทีนี้ ทบใส่กัน ไม่ค่ะ เอาทางเก่ามัน เออ ฝั่งนี้ลงลูก นี่ ยังไปนะ นะ เออ พี่นุ่นสวย โชว์หน่อยลูก โชว์หน่อย โอ้ย พี่นุ่นเฮ็ดงามเว้ย เอามาค่ะ ไหนพี่น้ำ ให้มัน เออ ให้มันเข้าหากันเด้อลูก เอาต่อไปเด้อ พี่น้ำเบิ่ง ให้มาป้าเบิ่ง มา อันนี้ก่อนลูก นี่เข้ามาก่อน แล้วก็กดตรงนี้ลง นี่ แล้วก็กดตรงนั้นมา กดมาให้มันขี่กันลูก เห็นไหม เออ นั่นแหละลูก ถูกแล้ว อ้าว กัดไว้ เฮ็ดต่อไปลูก เฮ็ดต่อไป เฮาต้องเฮ็ดทั้งหมดนะคะ เพราะว่าสาวนุชเฮ็ดขายนะคะ อันนี้ มื้อนี้เฮาจะเฮ็ดพลูไว้ก่อน ตอนนี้ มื้ออื่นเช้าแต่ดึกๆ นะคะ เฮาจั่งห่อเฮ็ดข้าวสารนะคะ เฮาจั่งห่อข้าวต้มขนม เอาขนมเฮ็ดห่อข้าวสาร ประกอบด้วยข้าวต้มขนมหวานนะคะ ผลหมากหลากไม้นะคะ เป็นหยังคือได้มีบุญเดือนเก้าบุญข้าวสารนะคะ พระอาจารย์สมภพเพิ่นบอกให้ฟังเนี่ย เดี๋ยวสาวนุชสิมาบอกให้ฟังมื้ออื่นเด้อ ตอนห่อเด้อ ตอนห่อข้าวสาร มันจั่งดูขลัง นี่สาวๆ เฮากำลังเฮ็ด สวยไหมลูก สวยบ่ งามบ่ มาพี่น้ำวางตัวนี้ค่ะ นี่เห็นไหม มาวางตัวนี้ค่ะ น่ะ เห็นไหม ของพี่น้ำก็งามนะคะ นี่เห็นบ่ลูก ตานี่ค่ะ พอห่อสับใส่ ห่ออันเก่านี่กดลงเนี่ย พี่น้ำเห็นบ่ นี่กดลงแล้วก็ให้มันขี่กันเด้อลูก คันมันบ่ขี่กันมันสิหลุด เข้าใจบ่ มันบ่หลุดดอก ยาสูบเฮามันใหญ่อยู่แหละ ก้นมันใหญ่ แต่มัน เฮาก็ย้านมันหลุดนะคะ นุ่นก็เฮ็ด กำลังเฮ็ด เก่งแฮง นุ่นน้อย เบิ่ง ไปเบิ่งสาวนุ่นน้อยก่อน นี่ นุ่นน้อยกำลังเฮ็ด พี่น้ำก็เฮ็ด ซอยกันนะคะ สอนกันนะคะ ประเพณีมันสืบต่อโดยการสอนลูกสอนหลานนะคะ คันเฮาบ่สอนเพิ่นก็บ่ฮู้นะคะ เฮาบ่บอกเพิ่นก็บ่ฮู้ นั่นถูกแล้วนุ่น เออ ถูกแล้วลูก เอาตีนใบมันก่อนนะลูก อันนี้คืออันปลายใบ อันนี้คือต้นใบมันนะคะ เออ ทำเลยลูก ทำเนี่ย หมากอันใดที่มันหลุดออกให้เก็บหาอันเนื้อมันใส่นำเด้อลูกเด้อ นี่เห็นบ่ แบบนี้มันหลุดออกก็นำหาเนื้อมันเด้อลูกเด้อ นี่ เออ บ่เป็นหยังลูก เฮาเอาตัวที่มันสมบูรณ์ก่อน เฮ็ดตัวที่มันสมบูรณ์ก่อน พี่น้ำทำนี่ ทำอันนี้สวยๆ ขี่กันสวยๆ สิลูก ถูกแล้ว ถูกแล้ว แต่ขี่กันสวยๆ สองสาวมันก็เฮ็ด นี่พอนี่แล้ว เฮาก็กดหัวมันเข้านี่ลูก กดหัวมันเข้าปุ๊บ แล้วก็กดฝั่งซ้ายเข้า ขวาซ้าย ขวาซ้าย ขวา ขวาทับซ้าย ซ้ายทับขวานะคะ แถวนั้นก็บ่งามคือกัน แต่หลานเฮ็ดบ่งาม เจ้าของก็เฮ็ดบ่ค่อยงาม สวยอยู่ ให้มันนูนๆ ขึ้นมาจังซี้นะลูก นี่มันจะสวย เวลาเฮาก็เอาไปหนีบใส่กันกับอันนี้ เออ น่ะพี่นุ่น พี่นุ่นจับดีๆ สิลูก นี่ถูกแล้ว กดลงมาดีๆ ค่ะ กดมา เห็นไหม นี่เห็นไหม อย่าให้มันขึ้น เออ อย่างนี้ อ้าว บีบเอา พี่น้ำได้ไหมลูก เออ นั่นได้แล้วพี่ โอเค อย่านี่ลูก อย่านี่มาก มันจะนี่ พี่น้ำเลยสิ ให้ป้าเบิ่งสิ มันเป็นยังไง มันขึ้นมาได้ โอ้ย พี่น้ำบ่กดลงนี่ลูก ให้กดจังซี้ไงลูก นี่มันก็สิขี่กันจังซี้ นั่นได้แล้ว ให้มันขี่กัน ให้มันพุ่งๆ ขึ้นจังซี้นะ ได้ค่ะ ถูกต้องลูก เฮ็ดไปลูก เฮ็ดไปนะคะ สำหรับไผเฮ็ดเป็นครัวเจ้าของก็สิเฮ็ดเก้าชุดนะคะ คำหมากเก้า ไอ้ข้าวต้ม ขนม ผลหมากหลากไม้ อาหารคาวหวานนะคะ ก็เก้านะคะ ไปห้อยนำวัดนะคะ หรือบ่ก็ครูบาเพิ่นจะพาเฮ็ดนะคะ เฮ็ดอยู่ในวัด บางวัดเพิ่นจะพาเฮ็ดพิธีสูตรหยังต่างๆ นานานะคะ แล้วแต่วัดนะคะ บางวัดเพิ่นก็พา บ่ได้เฮ็ดหยัง เพิ่นก็ให้ไปจุดเทียนบอกเลยนะคะ ห่อแบบนี้ง่ายๆ นะคะ เห็นบ่ ง่ายๆ ใบตองเฮา เพื่อกันแตก เฮาก็ตากให้เพิ่นอ่อนๆ หน่อยหนึ่งนะคะ กดคือเข้า กดซ้าย กดขวานะคะ ระวังนะลูกนะ ระวังใบตองแตกนะคะ ทำไมมันเป็นแบบนี้ นั่นแหละถูกแล้ว พี่น้ำเอาหัวมันลงก่อนไงลูก เอาก้นมันติล่ะลูก เอาทางก้นมันก่อน เออ ทับทางก้นมัน เห็นมันก็สิเป็นแบนๆ เป็นตุ๊ๆ ขึ้นจังซี้นะคะ อันนี้นะคะ เตรียมบุญเดือนเก้าเด้อค่ะ บุญเดือนเก้าตรงกับแรม 14 ค่ำ แรม 14 ค่ำเดือนเก้านะคะ ปีนี้มันมีแปดสองหน เดือนเก้าก็เลยตกมาเดือนนี้นะคะ ปกติจะประมาณเดือนมิถุนา สิงหา มิถุนา กรกฎา สิงหา ประมาณสิงหานะคะ เดือนนี้มันมาเดือนกันยา ก็บ่เป็นหยังนะคะ แต่สำหรับสิเฮ็ดทั้งหมด ตามที่ลูกค้าออเดอร์มานะคะ ฝากติดตามกดไลค์กดแชร์สาวนุ่นแหน่เด้อค่ะ สืบสานประเพณี ฮีต 12 คอง 14 ค่ะ คนมักซาวสาวขาเลาะนะคะ เลาะกินเลาะเที่ยว เลาะซาว แล้วก็ชีวิตประจำวันสาวนุ่นสืบสานประเพณีนะคะ อยากฮู้เรื่องหยังก็ถามมาเด้อค่ะ สาวนุ่นสิตอบ ค่ะ สวัสดีค่ะ